สวัสดีครับ มื้อนี้หาลงน้ำคือเก่าแล้วครับ นี่ ลงน้ำกับทีมงานคือเก่าแล้วครับ ปู้น ทางปู้นพรานเจต หน่วยมันใหญ่ดีวะ นี่ทีมงานครับ ก็กำลังฮือกันแล้วครับ ตอนนี้การดังเรียบร้อยแล้ว ผลงานวันนี้จะเป็นจังไดเนาะ กัดสองทางเลยครับ ทางปู้น พรานมิตรก็อยู่ปู้นกับยายศักดิ์ เดี๋ยวฮือกันเนาะ ฮือกันเสร็จก็มาเบิ่งกันนะครับ ว่าผลงานวันนี้จะเป็นยังไง ได้ต้มได้ก้อยกินข้างห้องกันบ่เนาะ พรานเจต เป็นไดมื้อนี้สถานการณ์ เมื่อคืนบ่ได้นอนบ่ ฮือเรียบร้อยทีนี้พี่น้องเอ้ย พรานมิตรพร้อมแล้ว พรานเจตพร้อมยัง เด้ย นี่ มื้อนี้มีเซียนมาพร้อมครับ นี่ จากคลองเตยเลย บุญจันทร์ ขาประจำเฮาแล้วครับ นี่บุญจันทร์ ว่ามื้อนี้ถ้าบ่ได้ปลากดพอสามตัวนี่บ่กลับบ้านเลยเนาะ บ่กลับคือเก่า เออ นึกว่าถ้าบ่ได้ปลากดสามตัวนี่นอนบรรทมเลยเพิ่นว่า นี่ มื้อนี้พิเศษแน่ได้พรานขมมา เสื้อสีส้มเฮา มือหนึ่งไอ้ของรัชดา รัชดานนท์กกบก เบิ่งของลอย ของลอยก็ฮู้แล้วเนี่ย ปลากดขึ้นแล้วตัวหนึ่ง เอาแล้ว ทางนี้เอาแล้ว ฮึบ นั่น หนึ่งแต้ม ใส่ของเนี่ย หนึ่งแต้มปลาตอง เอ้ย พรานมิตรถื่นไปแล้ว เอานั่นปลา โอ้ย โดดโด่งดังโด่งดัง เอา เอาตั้งไหน นี่ เริ่มแหลงดางกันทุกคนแล้วครับ มาแล้วครับพี่น้อง ตัวแรก ตัวแรก นี่ ตัวแรกของเฮา ปลากด เอาหันบ่แม่นจับอันเก่าบ่ ปลากดเหลืองๆเลยครับเบิ่ง โอ้ย หมานๆๆ มื้อนี้ว่าจะแข่งกับพรานเจตว่าซั่น ว่าอันไผสิได้ปลากดหลายกว่ากันนะ พรานเจตว่ามีรางวัลให้ ก็เลยประกวดผลงานจักหน่อยหนึ่งเนาะครับ นี่ แต้มแรกมา เตรียมของก่อนเลย ใส่ของ ยาวเด้อบัดนี้ ใส่ของท้องเฮาก่อนเนาะ นี่ปลากดลอยเห็นบ่นี่ เอาลงคลิปให้นำแน่ โอ้ย พรานเจตว่าบ่น้อยหน้าผมว่าซั่น โอ้ย นี่บ่ โอ้ย แถวบ้านไอ้บ่าวเทพนี่ว่าอันปลาแบบ โอ้ย เคลียร์ทิ้งแล้วครับ ปลาประพานนี่เนาะ เอามาเบิ่งของพรานขม ดันมาให้ชมก่อนนะ เอ้ย เต็มของแล้ว เครื่องของทีเดียวครับ เอ้ย เวลาหมอมุดเอา มุดเอา ตายพี่น้อง ปลาขาวงามเรื่องนั่น เรื่องแปดคน โอ้ หมาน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  เอากะม่วนสนุกสนานกันไปเนาะ ได้ล่ะ เอาขึ้นนั่ง โอ้ บุญจันทร์มุดอีกแล้ว นี่ โอ้ กำหัววิดหางว่าซั่น โอ้ กะสะสมกันไปเนาะครับ ปลาขาว หว่านทีแรกอะ หว่านน้ำเฮาก่อน อ่านพี่อ้ายฮือมาขึ้นเมื่อกี้ เอ้ย เฮ้ยพี่อ้าย เบี่ยงมาเบิ่งแน่ โอ้ พี่น้องเอ้ย ฮือบั้งแรก ป๊าด ประมาณ 10 กว่าโตเลยครับ เบิ่งบั้งแรก ปลากดพร้อม โอ้ ปลากดงามๆเลย ตายตายตาย บั้งแรก พี่อ้ายว่า โอ้ หมานหมาน มื้อนี้พามาถืกใจแท้ว่าซั่น ปลากดงามๆเนาะ ปลาขาวอีก นี่ เอาขึ้นมาอีกแล้วครับ ปลากด ปลากด ปลากดงามๆเลยครับ แต้มที่สองแล้วบ่าวเทพ โอ้ย น้อยหน้าพรานเจตอยู่ดอกมื้อนี้ บ่น้อยหน้าพรานเจตดอกครับนี่ ปลากด พรานเจต นี่ อัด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  นี่ พรานมิตรก็ใส่ไปอีกแล้ว เออ เอา บุญจันทร์เฮาขึ้นครับพี่น้อง เออ บั้งนี่ ราคาแค่บุญจันทร์ โอ้ หว่านแหบ่แตก หว่านแหบ่แตก ว่าเป็นรูปหัวใจว่าซั่นพี่น้องเอ้ย คักบ่ ตายตายตาย ปากเดียว คักเลยเนาะ ป้า โอ้ ประมาณ 20 ได้เลย ปลาขาวมีแต่แม่งามๆ พี่น้อง โอ้ สุดยอด สุดยอด กะหนาว หนาวเย็น โอ้ย คักคัก เบ้ย ที่นี่ เสี้ยนขมพี่น้องเอ้ย เอาคืนอีกแล้ว โอ้ ตัวปลาเสื่อม ปลาเสื่อม ปลากด ขึ้นให้ตัว โอ้ย คักคักคัก หมานหมานหมาน เสี้ยนขมนี่ แต่ในของนี่ก็บ่ธรรมดาเด้นี่ นี่ล่ะ เอ้ย เต็มของอัดยัดเลยมื้อนี้ อยู่หากินม่วนๆ มันหมานกันเนาะพี่น้อง ทางบุญจันทร์ก็เอาลงอีกแล้ว มิดเอามาอีกแล้วครับ ปลากด โอ้ ตัวเหลืองอุยหุยเนาะ โอ้ย มุดแต่ละที่กันนี่ก็สนั่นหวั่นไหวนะ เดี๋ยวใส่ของเฮา ของท่องเฮ็ดงานนี่แล้ว พันเกต มัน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  ว่าไงเสียขม ทั้งนี้บุญจันทร์กับพี่อ้ายก็ทั้งพุ่นเอากันคักเลยแหละครับ ไปยังไง มามามา เฮ็ดกินอยู่ไฮ่อยู่นาเฮาแหละครับ พี่น้องเอ้ย นี่ อันนี้สิก้อยบ่บุญจันทร์ ตุ๊เปะ ตุ๊เปะแซ่บๆ แล้วก็ต้ม นี่ ก้อย ตุ๊เปะก้อยนี่แหละ ไอ้ชุดนี้สิปิ้งเนาะ ปิ้งกับต้มเฮา แม่น จักสองสามมีหีบ ตั้ง ผ่านเจก็ดังไฟแล้ว ไทบ้านเฮานี่แหละ หากินเฮ็ดนำห้องนา เอ้ย ใครวะ ผ่านเจมา ใครวะ ติดหม้อ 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 ก้อยใส่มดแดง เออ นั่นล่ะ เออ ยำเลย จิต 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 ให้มันตาย หมดตัวนั้นล่ะเด้อ มดแดงอยู่บัดนี้ โอ้ย ก้อยใส่มดแดงเนาะพี่น้องเอ้ย นี่แหละที่นี่ มื้อนี้เฮ็ดแซ่บๆ เอาออกมา ออกมา อื้อ ยื้ย ปิ้งสามไม่หีบคักๆ เลยมื้อนี้ พี่น้องเอ้ย ก็ทีมงานมากันหลายคนเนาะ ม่วนเฮาก็จัดหนักๆ เลยแหละ ก้อยต้ม เหลืองอุ้ยหุยล่ะ บู๊ย ใส่คักเลยล่ะที่นี่ พี่น้องเอ้ย สุดยอด นี่ผักแพวมันอยู่ทางใต้ ผักแพวกับสะระแหน่นะ หั่นใส่นำกันไม่โดน เอาต้นหอมมาใส่ก่อน เออ อันนั้นก็หั่นใส่ไปโลด ทีมงาน กินทั้งหาก กินทั้งใบ ทีมงานเฮา เอาไปโลด เดี๋ยวเอาปลาคอกันอีก เบิ่งก้อย ก้อยอยู่ตรงหน้าเลยล่ะ อันดับ อันดับ สุดยอด บอลต่อนั่นนะ บอลต่อนั่นนะ จะเป็นพันบาท เออ บอลนี่ก็เส้นต่อมันนี่นะ ทางนี้ก็กำลังปิ้งอยู่ครับ ก็เริ่มสุกแล้ว เริ่มเหลืองอุ้ยหุยแล้ว มาที่นี่ ต้ม ใส่เครื่องไปเรียบร้อยแล้วครับ นี่ ข่าตะไคร้ หอมแดง กระเทียม พริกสด นี่ ปลาปิ้งเฮาก็พร้อมเบิดแล้ว อุ้ย คักขนาด มีคนโทรมาเด้อ อ้อยมิดบ่ เออ เอาคนนั้น นี่ ต้มหม้อต้มเฮา ใส่ปลาไปแล้ว เดือดๆ เดี๋ยวรอสุกจังหน่อยนะ ปรุงรสได้ ใส่ได้เลยครับนี่ เฮ็ดแซ่บๆ อยู่ตรงหน้าเฮา อันสายจวด พันคำยกนิ้วโป้งนี่นะ นั่นล่ะ โอ้ย เมียบ่ตีดอกเด้ ปลาไปหลายมื้อนี้ ตีแล้วมันจะ บ่ตีแล้วมันจะขาว เว้ย สามเมียสิไปย้านหยัง มันเกิดมาทีหลังเฮาตัว บ่ได้ย้านดอก เกรงใจเขา หมู่พวกพ้อกันก่อนตัว เมียน่ะเกิดทีหลัง สุก ไปทางไหนอีกเนาะพี่ เดือดคักเดือดแน่เนาะนี่ พี่น้องเอ้ย แม่ลุงศักดิ์สิกลับแล้วบ่เดี๋ยวนี้ โอ้ ไปเขาสิไปจังได๋ก็รอเอาป่านะ มากินนำกันนะครับพี่น้อง เสร็จเรียบร้อยเบิดทุกอย่างทุกแนว มาเนี่ย จิต มากินข้าวก่อน เปลี่ยนมากินข้าวก่อน นี่ข้าวเหนียวนี่ แล้วก็ มา ผมจะเอาปลาค่ออีกตัวหนึ่งแซ่บๆ เอาเลยมั้งหัน เอาบ่นี่ เดี๋ยว เดี๋ยวเฮากินข้าวแล้วเฮาก็จะลงกันอีกว่า เราจะสรุปผลงานมื้อนี้ มื้อแลงอะ สรุปผลงานว่ากลับไปบ้านแล้ว มันสิพอต้มพอก้อยกันบ่บุ ก็เบิ่งกันก่อนเนาะพี่น้อง นับไปก่อน แล้วก็ดู เดี๋ยวมันจะเบิดก่อน เดี๋ยวกินข้าวแล้วบ่มียาสูบ เปรี้ยวปากอีก มา มา นี่ดีกันก่อน เอา เอามันไปลงสาใหญ่พี่อ้าย ไอ้พวกสายแข็งนี่ เอาแบบบ่หู บ่แบบยืนหว่านในน้ำอ่ะ โอ้ย แซ่บคักเนาะ พรานเจต แซ่บบ่ แซ่บเนาะ สุดยอด สุดยอด เนี่ย หัวเดียวเท่ดี เอาพี่อ้ายนั่งดีๆ นั่งนี่ ฮ้อนบ่ ฮ้อน ยับเข้าฮ่มบ่ เหลือ กินเสร็จพอดี ฮ่มพอดี แซ่บไงแล้ว กินหมดเองเลย คือเก็บมาแต่หย่อนมัน สรุปยอดมื้อนี้ครับพี่น้อง เบิ่งนี่ เซียนขม โอ้ แบบ มันเต็มของแบบ ไอ้เท แบบบ่ต้องเทออกหรอก มัน ของแตกอะ ของแตกเลยครับนี่ แตกกว่านี้ เออ มันมีปลาค่อใหญ่อยู่แต่มันบ่เห็นเนาะ ปลาค่อใหญ่ก็ได้ไปสามตัวละ เซียนขม มาเบิ่ง เซียนเจต โอ้ คือเก่งมือ โอ้ ประมาณจักโลนี่ 10 ได้อยู่เด้เนาะ 10 โลขึ้นอยู่ โอ้ พรานเจตก็บ่ธรรมดาครับ นี่ พรานอีหลี พรานคำ นายพรานเฮา มื้อนี้ หาอยู่หากินหมานกัน คนละถุงปุ๋ย เดี๋ยวไปเบิ่งของบ่าวมีดทั้งพุ่น นั่นละ อยู่ทั้ง มาเบิ่งของพรานมีด ของพรานมีดก็ธรรมดาเลยครับนี่ เอ้ย มันบ่ค่อยเห็นปานใด เดี๋ยว ผมว่าไปแบบ ไปเทให้เบิ่งอยู่บ้านบ่ ของพรานมีดนี่ มันบ่เห็นเนาะ มันอยู่ในของแบบมันบัง กลางทุ่ง เทลงกลางทุ่งนี่บ่ นี่บ่ ซอยจุ เนาะ ซอยจุ ซอยจุนี่ ซอยจุ เทลงกลางทุ่งสองตัวนี่ได้เรื่องเลยล่ะครับนี่ แต่ไอ้ขมๆ ตัวตีกระสอบของพรานมีดตรงเนี้ย เออ นี่ โอ้ ตาย สุดๆ คือว่าไอ้บ่ต้องไปนับตัวว่าได้จักโลจักโลเท่านั้นน่ะ แบบนับกันเป็นกระสอบเลยครับ โอ้ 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 นี่เกือบ 10 โลกันเลยนี่ พรานเจต ตัวผู้ 10 โลกันนี่ เอาเป็นว่ามื้อนี้หาอยู่หากินเนาะ ครับผม ก็ให้พี่น้องเฮาได้เบิ่งกันแหละ ว่าบรรยากาศนำทุ่งไฮ่ทุ่งนา นี่แหละครับ พวกเอฟซี แฟนคลับทั้งหลาย ไอ้ซอยจุนี่ล่ะ หาอยู่หากินนำกัน ก็ขอจบคลิปแค่นี้ละ ก็ขอบคุณหลายๆ ที่รับชมคือเก่าล่ะครับผม สวัสดีครับ